อันซึ่งขุนอินตา เจ้าจึงจักมาถามหาพระเมตไตรยเจ้าว่า จักบ่มาจา ขอนิมนต์ลูกศิษย์พระพุทธาต๋นผ่านแผ้ว ขึ้นนั่งเหนือธรรมาสน์แก้ว แล้วเตสน์เตสนาธรรม สาธุอนุกัมปิมัง ปัจจังอาราธนังกโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสฬะนะมะเห นิยัง พุทธะเสฏฐัง นะมิตวา พุทธัญจะ ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระจะนะปะตัง สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าเป๋นประธาน อันมีใจ๋บานจื้นโสมานั่งอยู่หน้านำ จุ่งจักจ๋ำถ้วนตี้ ดังจักกล่าวเจจาไขยังห้องปันธรรมะมาลัยเก๊า ดังอาจ๋ารย์เจ้าได้เกตนา ว่าเกละดังจักโลมาเนไสย ปางเมื่อพระเตวัยสัพพัญญูต๋น เป๋นครูแก่โลก คือป๊นทุกข์โศกภัยมาร เข้าสู่นิพพาน เวียงแก้วเมินล่วงแล้วหลายวัสสา ยังมีมหาเถระเจ้าต๋น จื้อว่าเจ้าเตปะมาลัย ต๋นทรงศีลใสสะอาดโลก จบสลาดอภิญญา อุปมาเปรียบได้กับต๋นต้านไท้โมคคัลลาน ต๋นเจ้าก็อยู่สำราญ ยังจอดอยู่ในอารามยอดเรืองไล จื้อกัมโปจกาม ในเตศตองคงเขตห้องลังกาทวีปก็มีแลนา ส่วนมหาเถระเจ้าต๋นนั้นโสดเตียนย่อมโผดกรุณายังสัตตาจุโภ ก็ไปสู่อบาย หันคนสัตว์ล่วงหลายตุ๊กข์ยากด้วยกรรมวิบากนานาจิง นำมาบอกกล่าวหื้อฮู้กล่าวเถิงหูเจ้าจุมปูปี้น้องได้แจ้งส่องหันใส หื้อมีใจ๋กึ๊ดรอดอุทิศทอดเตตาน แผ่บุญตานไปเติมตุม หื้อเขาได้ป๊นลุ่มอบาย ปานได้ปกป่ายกาปากหนีป๊นจากตางทุกข์เข็ญ ได้อยู่สุขเย็นจื้นจ้อยในปราสาทซอยเมืองสวรรค์ ก็มีแลนา เอกาเทวสัง ยังมีในวันนึ่งเล่ายามรุ่งเจ๊าเรืองไล เจ้าศีลใสวิเศษก็ออกจากห้องเขตห้องต๋น จะเดินหนบิณฑบาตบ่หื้อขาดประเวณี ในกาละนั้นยังมีจายคนนึ่งโสดตุ๊กข์ร้ายโหดอนาถา มันฮักษาอยู่เฝ้าเลี้ยงแม่เฒ่ามารดา ยังมีในวันนึ่งนา มันก็เตียวแอ่วสอดโพด ไปรอดสะบกกรณี หานิรุบลดันดีแปดดอกบ่งบานออกในวังใส มันมีใจ๋ผ่องแผ้วจึงเด็ดแล้วมาขึ้นสู่ยังตี้อยู่เรือนต๋น จึงเตียวหนไต่เต้ามาหันใส่ต๋นเจ้าเตปะมาลัย มีสัตถาใสจมเจิญ จึงยกยอยืนเหนือหัว เอาดอกบัวแปดดอกถวายแก่ต๋นออกเจ้าเตปะมาลัย อธิษฐานใจ๋ตั้งมั่นว่า โดยเตจะตานแห่งข้านั้น ขออย่าได้ต่ำจ๊าสูญหาย ขอเป๋นบุญผายเติมกำ หื้อป๊นลำอนาถา คันข้าเกิดมาไปหน้า ขอหื้อข้าได้เป๋นดี ความตุ๊กข์ขียากไร้จุ่งอย่าได้เล็งหัน ขอจุ่งไพ ปันไปรอดอมตะยอดมหาเนรปานแด่เต๊อะ ว่าอั้น ยามนั้นมหาเถระเตปะมาลัยต๋นดรงสิ้นใจ๋บุญกว้าง จึงกล่าวอ้างอนุโมทานว่า เอวังโหนตุ ดูราอุบาสกเหยหนุ่มเนา แม่นว่ากำกะเน่งแห่งเจ้ามีสันใด จุ่งสมใจ๋ใฝ่อ้าง อย่าเล็ดม้างไก่กา มหาเถระเตปะมาลัยกะเน่งในบ่แล้วว่าจักเอาดอกบัวแก้วดวงดี คันถ้ามีบ่บ่อน จักเอาไปไว้บ่อนแดนไก๋ จักเอาไปไหว้พระปัจเจกพุทธเจ้า หรือเอาไปไหว้พระเกศแก้วจุฬามณี หื้อบุญมีมากเต้าแก่ใจ๋เจ้าเขาศรัทธา กั๋นพิจารณาเมี้ยนจอด ปะต๋นยอดเตปะมาลัย ก็มีหัวใจ๋จื้นโส จึงเข้าสู่จตุตฌาน มีอภิญญาบานเป๋นบาท แล้วสยองขึ้นสู่อากาศ แล้วไหว้เจ๋นกั๋นใจ๋ก็ไปรอดเถิงข่วงแก้วยอดจุฬามณี แล้วยออัญจุลีแผ่กว้าง ยอมือตั้งเหนือหัว เอาดอกบัวงามสะอาด ปู๋จาพระมหาธาตุเจ้า ก็มีวันนั้นแล ตถา ในกาละยามนั้นเล่า ต๋นผ่านเฝ้าอินทาจึงมีกำจ๋าต๋ามกล่าวว่า ข้าแด่เจ้าสลมเสนุดมไหลแล เจ้ามาแต่แดนใด จักไปไหนเตียวสอด จึงมารอดห้องสวรรค์ ยามนั้นต๋นสุพรรณมหาเถรเจ้า จึงตอบเล่ากำไปว่า เฮามาต่างไก๋ต่างนา จากโลกลาเมืองคน จะเดินหนมาน้อมไหว้ยังพระธาตุไทยจุฬามณี ดูกรา มหาราชสมภารอาจนำหน้า อันว่าเตวดาหลายหลาก เตวบุตรมากเหลือหลาย ในขงขวายบุญไว้แต่โลกใต้จุมปู บุญนั้นจูส่งอยู่ หื้อได้มาเกิดอยู่บนสวรรค์ เขาจวนกั๋นเป๋นหมู่ เข้ามาสู่สนามแห่งเจดีย์งามบ่เศร้า นบน้อมเกล้าปู๋จาเป๋นนิรันดร์ มาใจ๋ใจ๋บ่เว้นได้ หนีไก๋เป๋นสันใด และบ่ใก้บ่ฮู้ในตังบุญนั้นจา ยามนั้นขุนอินทาต๋นองอาจ จึงตานถ้อยวาดเจียรจ๋าว่า กำอุปมาเปรียบไว้ คนโลกใต้โลกี ข้าวเปลือกมีแต่น้อย ตั๋วซ้ำป่อยตุ่มวาง มีใจ๋จ้างขี้คร้าน ใจ๋เยาะหยันกระทำก๋านบ่เหิงนาน แต่เฮาบ่มีข้าวจักกิ๋น คนเตียวดินโลกใต้ มีข้าวใส่ตู้เหนี่ยว เอาเลี้ยงเมียลูกเต้า บ่มากเต้าถมนา คันอดสาไปใจ๋ใจ๋ หาข้าวใหม่มาล้อมเยียะไร่นา จอมติดต่อข้าวเปลือกก่อกองมีมา จึงบ่เคืองกากั๋นอยาก จึงลำบากบ่ได้ จึงบ่ลำบากไปนาน กำอุปมาขานบอกไว้ คือหากมาได้หมู่เตวดา คณนาหลายหลาก เตวบุตรมากหนานาม เหตุเขาได้กระทำบุญไว้แต่โลกใต้เมืองคน บุญบันดลจ่องกอง หื้อมาเกิดห้องเมืองสวรรค์ จึงเอากั๋นมวลหมู่เข้ามาสู่สนามแห่งเจดีย์งามมหาธาตุเจ้า เปื้อจักก้มกราบเล่าบูชา เหตุปรารถนาใค่ได้ ยังบุญใหญ่ถมกองมาล้อมกองบุญเก่า หื้อมากเต้าหลวงหลาย ได้สมหมายใฝ่ห้อย ก่อกาดก้อยเหลียวปัน หื้อนาบุญตันส่งอยู่ จักได้ตั้งอยู่เมินไป แม้นมีใจ๋จมจื้นสนุกตื่น ใจ๋จมอยู่อภิรมย์ บ่ขาดในปราสาทแห่งไพมัน ปอปากั๋นมาไหว้ พระธาตุใหญ่ดวงเดนา บุญมีแต่ก่อน เตียนย่อมอ่อนเบาบาง กั๋นบุญจางเสียงขาด ย่อมขาดกาลงไปจากสวรรค์ไว้บ่จา ย่อมได้กว่าลงไป ขอเจ้าเส้นใสบุญใหญ่ จงลุกค่อยต๋ามยิน กั๋นขุนอินทร์กล่าวแล้ว เจ้าต๋นแก้วเตปะมาลัย จึงมีกำไปแถมเล่าว่า ต๋นบ้านหน่อเนาอาริ ญาเมตไตร ต๋นอยู่ในปราสาทจั๊นฟ้าอตุสิตา ยังลงมากราบไหว้พระธาตุใหญ่จุฬามณีในวันนี้ ดังอั้นจะลือ ยามนั้นคุณบุญลือเจ้าฟ้าจึงตอบกำไขกำว่า หนอ คุณธรรมบุญกว้าง ต๋นอยู่สร้างตุสิตาเตียน ย่อมมาพร้อมพร่ำในวัน 15 ค่ำเดือนหลี อันว่าทิฏฐิวันนี้ไส้ ก็หากไป 15 ค่ำตึงตันหนอ จอมธรรมบุญเหย้าเตียงมาไหว้ปู๋จาเป๋นปกติมาล่วงแล้ว บ่ขาดแคล้วเสียไหน ว่าอั้น ในเมื่อมหาเถรเตปะมาลัยเจ้า พงต้านเล่าเจียรจากับต๋นอินทาธิราชยังไปกาดวัดจี ยามนั้นมีเตวบุตรต๋นนึ่งเล่า อันมีนางหน่อเหน้าเตวกัญญานับกายะ นับสังขยาบ่น้อยได้ 100 เป๋นบริวารนาเจยบานจุโป ก็เข้ามาสู่สนามแห่งเจดีย์งามพระธาตุเพื่ออภิวัตปู๋จา ยามนั้นมหาเถระเจ้า คะนิงเล่าในใจ๋ แล้วก็จะไขถามกล่าวกับต๋นเต๊าอินทาว่า เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสวรรค์หรือ ว่าแม่นหนอ จอมธรรมบุญกว้าง มีจื้ออ้างว่าอริยเมตไตร ยามนั้นคุณอินทาไขตอบถ้อยว่า บ่แม่นยอดสร้อยจอมธรรม หากเป๋นเตวบุตรสามัญแต่ใด จักมาไหว้ปู๋จายังพระจุฬามณีสะเหลมหาธาตุต๋ามโอกาสเถิงตันกั๋น คุณสวรรค์กล่าวแล้ว พระต๋นแก้วเตปะมาลัยจึงถามกำไปแถมเล่าว่า จัดเก่าปางหลังพระนาบุญสังนั้นไส้ อันเตวบุตรได้กระทำมาจงใจ๋กล้าบอกกล่าวหื้อฮู้กล่าวเลียวพลัน ส่วนคุณสวรรค์ต๋นองค์อาจจึงตรัสว่าเจียรจาว่า แต่เดิมมาปางก่อนเมื่ออยู่บ่อนเมืองคน เตวบุตรต๋นนี้ใจ๋ตุ๊กข์ยากไร้เครื่องกีด กรุณามีไปแผ่ได้ตอดก้อนข้าวหื้อแก่ตั๋วก๋าอันบินมาจิ้มไก่ บุญนั้นใจ๋ตวยตันจึงมาเกิดสวรรค์จั๊นฟ้าคงแหลงลาตาวติงสา มีนางกัญญาบ่น้อยได้ 100 เป๋นบริวารกำ โบราณกล่าวไว้ว่าคนโลกใต้หญิงจายมีใจ๋ใฝ่เผื่อแผ่หื้อตานแก่สัตว์เดรัจฉาน ผละตานนั้นไส้นับอันได้ 101 ดีหลี เป๋นกำวัจเจดังนี้แลเต้า กำก่อนเก่าโบราณ คนผ่านหิวหอด เอาข้าวตอดตานก๋า ผละบุญนั้นมาจ่องหอย จึงมีนางฟ้า 100 เป๋นบริวารแลนา ในกาละเมื่อเตวบุตรต๋นนั้นมารอดแล้วในขวงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้ครบถ้วนไปสามหนแล้ว เอาต๋นคดออกไปสู่นอกสนาม ยามนั้นยังมีเตวบุตรงามแถมต๋นองค์อาจ มีนางน้อยนาฏสาวสวรรค์ นับเป๋นปันแวดล้อมแห่นแห่อ้อมเป๋นบริวารมาสู่สถานพระธาตุเพื่ออภิวาทปู๋จา ยามนั้นเตปะมาลัยเถรเจ้า จึงถามเล่ากำไปว่า เตวบุตรใส่ใจ้จามาก่อนหน้าเตวกัญญาลักษณะบ่เศร้า แม่นหน่อเน่าโพธิสัตตา ยามนั้นคุณอินตาจึงตอบถ้อยว่า บ่แม่นพระยอดสร้อยคุณธรรม หากเป๋นเตวบุตรสามัญแต่เล่า จักมาไหว้พระธาตุเจ้าเสียงสีต๋ามประเวณีแต่ก่อน บ่หื้อผ่อนสูญไปกั๋น คุณอินตาไขกล่าวแล้ว พระต๋นแก้วเตปะมาลัยจึงถามไปแถมเล่า ว่าแต่จาติเก่าปางหลังมีนาบุญสังนั้นไส้ อันเตวบุตรได้กระทำมา คุณอินตาจึงตอบต้องหื้อแจ้งส่องต๋ามมีว่า แต่เดิมเมื่อก่อนก็เกิดอยู่บ่อนเมืองคนตุ๊กข์ทารุณกั๋นยากใจ๋นั้น หากกรุณาได้แบ่งภัตตาข้าวห่อยื่นปันต่อสหาย อันอยู่เลี้ยงงัวควาย กิ๋นจ๊าง ด้วยกุศลสร้างเต้านั้น จึงมาเกิดบนสวรรค์ฟ้าเลิศเมืองสวรรค์ นาบุญตันบ่น้อย มีนางจื้นจ้อยสาวสวรรค์ นับเป๋นปันแวดล้อมแห่นแห่อ้อมเป๋นบริวาร กำโบราณกล่าวไว้ว่าคนโลกใต้หญิงจายมีใจ๋หมายจมจื้น หยิบยกยื่นยอตานยังอาหารและแผ่นผ้า แก่คนต่ำจ๊าบนดิน อันหาศีลบ่ได้ กุศลนั้นบ่ไร้ ให้สูญเป๋นบาละบุญแผ่กว้าง อานิสงส์สร้างได้ปันต๋ามดังหั้นเป๋นแก่นนี้แลนา ยามนั้นเตวบุตรต๋นนั้นก็มารอดแล้ว สู่ข่วงแก้วจุฬามณีแล้ว อัญจุลีน้อมไหว้ครบถ้วนไขว่สามหนแล้ว ขดต๋นออกไปนอกก็มีหั้นแล ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นองอาจ มีนางนาฏสาวสนมควรอภิรมย์จมจื้นได้ 10,000 เป๋นบริวาร เอากั๋นมาสู่สถานพระธาตุเจ้าต๋นสักสวัสดิ์มาลัย จึงถามไปบ่จาว่าเตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสะเล หันรังสีมีบ่เศร้าจักแม่นหนอ พระเจ้าจะเลิกกุลบุญเลิศอินตา จึงกล่าวจาต้านต่อว่าบ่แม่นหนอ พระทศพลหากเป๋นเตวบุตรต๋นนึ่งใจ๋จักมาไหว้ปู๋จายังมหาธาตุเจ้ายามนั้นเล่า ส่วนต๋นเจ้าเทพมาลัยจึงจากกำไปถามกล่าวว่าจาติเก่าปางหลังย้อนนาบุญสังนั้นไส้ อันเตวบุตรได้กระทำมา คนอินตาจึงตอบตองหื้อแจ้งส่องหันใจ๋ว่าเมื่อก่อนเป๋นคนเข็ญใจ๋ยากไร้เกิด ท้องใจ๋จมปูมีใจ๋มุตุไหลแล ได้ตานข้าวแก่สามเณร นั้นคันดับเข็ญเสี้ยงจาติบุญนั้นบ่ขาดตวยตัน จึงมาเกิดสวรรค์ฟากฟ้าในแหล่งราตาวติงสา มีนางกัญญาหลายหลากได้ 10,000 หากเป๋นบริวารกำโบราณว่าไว้ว่าคนโลกใต้หญิงจายมีศรัทธาหลายไปแผ่ ได้ตานแก่ปุถุชนผู้มีต๋นบ่เศร้า รักษาศีลเล่าคืนวันบุญ ตวยตันเป๋นหมื่นอยู่ละเลินด้วยอานิสงส์แลนายามเมื่อเตวบุตรต๋นนั้นมาแล้ว ลอดข่วงแก้วจุลมณีก็อัญจุลีน้อมไหว้ครบถ้วนไขว่สามหนแล้ว ถอยหนบ่ไก๋ ไปนั่งอยู่ใต้เจดีย์ ถัดนั้นยังมีแถมเล่า ยังมีเตวบุตรเจ้าต๋นนึ่งไส้ มีนางฟ้าได้ 20,000 เป๋นบริวาร ก็มาสู่สถาน พระมหาธาตุเปื้ออภิวาทปู๋จายามนั้น มหาเถรเจ้าคะนิงเล่าในใจ๋ยินสงสัยบ่แล้ว จึงถามต๋นแก้วอินตาว่าเตวบุตรต๋นมาก่อนหน้าแก่นางฟ้าสาวสะเลวรรณะงามดีจื้นจ้อยจักแม่นพยศซอยลือซา พญาอินตาจึงจา ต้านต่อว่ายังบ่แม่นหนอพระจอมธรรม หากเป๋นเตวบุตรสามัญแต๊ใด จักมาไหว้พระจุลามณี ความสังกามีบังเกิดแก่เจ้าต๋นประเสริฐเตพมาลัยเจ้า จึงถามไปแถมเล่าว่าจาติเก่าปางหลัง ปอนาบุญสังนั้นโสดได้มาโผดตวยตัน ยามนั้นขุนสวรรค์จึงตันกล่าวหื้อฮู้ กล่าวกิริยาว่าจาติเดิมมานั้นไส้ เกิดลุ่มใต้ปัทวี ศรัทธามีบ่ขาด ได้หื้อข้าวบิณฑบาตเป๋นตาน แก่เจ้าศีลบานจ้อยโจทย์บุญนั้นโปรดตวยตัน จึงมาเกิดบนสวรรค์ฟากฟ้าโป่งแหล่งราตาวติงสา มีนางกัญญา 20,000 อยู่ ละเลินเป๋นบริวาร ดังอาจ๋ารย์กล่าวอุปมาไว้ว่าคนลุ่มใต้หญิงจาย มีศรัทธาผายจมจื้น ได้ยกยื่นยอตานยังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัยแก่เจ้าศีลใสจ้อยโจทย์ บุญนั้นโปรดต่อธรรม ได้จักนำไปเกิดในห้องประเสริฐเจียงคาน มีบริวาร 20,000 อยู่ละเลินคืนวัน ต๋ามดังได้หันแจ้งตี้อันกล่าวมานี้ละนา ยามนั้นเมื่อเตวบุตรต๋นนั้นมารอดแล้วในข่วงแก้วจุลามณี ก็ยออัญชลีน้อมไหว้ครบถ้วนไปสามหน ก็เอาต๋นคดออกไปสู่นอกถ้ำเผิงแลนา ถัดนั้นมาแถมเล่า ยังมีเตวบุตรเจ้าแถมต๋นนึ่งไส้ มีนางฟ้าได้ 50,000 เป๋นบริวาร ก็เข้ามาสู่สถานพระธาตุเปื้อจักอภิวาทปู๋จาเตปะมาลัย จึงจะใค่ถามข่าวกับต๋นท้าวอินตาว่า เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้ากัญญาแม่นแม่นแลกาหนอ พระพุทธายอดซอย น้ำจื้นจ่อยว่าอริยเมตไตร คนอินตาจึงใค่บอกว่า บ่ใจ้หนอฟ้าบุญมี ความสังกามีบ่แล้ว พระต๋นแก้วมาลัยจึงถามไปแถมเล่าว่า ปางเก่าสังสารจึงได้เกิดมาบังเกิดในจั๊นฟ้าเลิศไปบน ยามนั้นอินตาต๋นเจ้าฟ้าจึงตอบกำว่า เมื่ออยู่โลกกว้างมีจื้ออ้างว่าสัตถาเตสราชา เป๋นกนิษฐาน้องเนา แห่งต๋นเจ้าตุตคามณี สู่เสวยปุรีนั่งห้องในเขตห้องลังกา มีศรัทธาผ่องแผ้ว ในพระแก้วตังสาม รักษาศีลงามแปดห้า ครั้นมรณาจากเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศบนนี้แล ยามเมื่อเตวบุตรต๋นนั้นมารอดแล้วในกวางแก้วอาราม ก็ยกมืองามน้อมไหว้ครบถ้วนไปสามหน แล้วเอาต๋นย้ายออกไปสู่ไปนอกต๋ามเปิงควร ตาโตปะลัง ถัดนั้นมาแถมเล่า ยังมีเจ้าเตวบุตรแถมต๋นมา มีนางกัญญาได้ 60,000 เป๋นบริวาร ก็เข้ามาสู่สถานพระธาตุ ยกมืออภิวาทปู๋จา ส่วนว่ามหาเถระเจ้าก็คะนิงเล่าในใจ๋ จึงจะใค่ถามข่าวว่า ดู ต้านเต้าอินทา เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้าสาวสาลี ลักษณะดีบ่เศร้า จักแม่นหนอพระเจ้าอัญจา กุณอินจาจึงตอบได้ว่า บ่ใจ้ พยอดซอยเสียงสีตา ความสังกามีบ่แล้ว พระต๋นแก้วเตปะมาลัยจึงถามไปแถมเล่าว่า ย้อนบุญเก่าสังสารจึงได้มาบังเกิดในห้องเลิศไปบนหนอ คนต๋นบุญกว้างจึงกล่าวอ้างจะใค่ว่าอยู่ในโลกกว้างได้เป๋นเจ้าจ๊างป่าปุรี จื้อว่าตุตคามณี ยศใหญ่ปราบเสียงไขว่เมืองลังกา มีศรัทธาเลิศแล้วในพระแก้วตังสาม มีเจตนางามบ่ขาดแป๋งอวสารา ตังมัคคาตังไตร่ตานเสียงไขว่จุอันอันกั๋นดับขันธ์ไกลกาด จีวิตขาดดับต๋น บุญนั้นบันดลมาเกิดในจั๊นฟ้าเลิศตาวติง เตวบุตรต๋นนั้นมารอดแล้วก็ไหว้พระเกศแก้วจุฬามณี แล้วเอาต๋นหนีออกไปอยู่ภายนอกละมีแลนา ตัสมิงคเน ในขณะยามนั้นเล่ายังมีเตวบุตรเจ้าแถมต๋นเก่งกล้า มีนางฟ้าเป๋นบริวาร 70,000 ต๋น ก็เอากั๋นมาสู่บนพระธาตุ อภิวาทปู๋จายามนั้นมหาเถระเจ้า จึงถามเล่าเซิ่งคนอินตาว่า เตวบุตรต๋นมาก่อนหน้า แห่งนางฟ้าสาวสวรรค์รัศมีโสภณวิลาส ยังจักแม่นหนอ พระทศบาทพระสัพพัญญู อัญจา คนอินตาจึงตรัสตอบว่า ยังบ่แม่นหนอ พระมุนี ความสังกามีบ่แล้ว พระต๋นแก้วเตปะมาลัยจึงถามกำไปแถมเล่าว่า บุญเก่าสังสาร จึงได้มาบังเกิดในจั๊นฟ้าเลิศกงสวรรค์ จงไขปันบอกกล่าวหื้อฮู้เก่าเดิมมา ส่วนอินตาเจ้าฟ้าจึงตอบว่ากำไปว่า อยู่ในเต็ดตองของเขตห้องปัทวี ศรัทธามีบ่เศร้า ได้บวชเป๋นเจ้าสามเณร ดับตุ๊กข์เข็ญร้อนไหม้ รักษาศีลใหญ่หมดใส กั๋นดับใจ๋เมียนจากต๋ายละพรากจากเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศเมืองบนนี้แล ตโตปะลัง ถัดนั้น มาแถมเล่า ยังมีเตวบุตรเจ้าแถมต๋นเจยเจิญ มีนางฟ้าได้ 80,000 เป๋นบริวาร ก็มาสู่สถาน หาธาตุอภิวาทปู๋จายังมหาธาตุเจ้า ยามนั้นเล่าต๋นต้านเจ้าเตปะมาลัย ยินสงสัยบ่แล้ว จึงถามต๋นแก้วอินตา เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสะเล ลักขณะดีบ่เศร้าแม่นหนอ พระเจ้าละกาคุณอินตาจึงกล่าวว่า บ่ใจ้หนอ พระเจ้ามุนี ความสังกา มีบ่แล้ว ต๋นต้านแก้วมาลัยจึงถามไปติดต่อว่า บุญสองหนอ จาติตี้แล้วบ่คาดแคล้วตวยต้าน จึงได้ผันมาเกิดในห้องเลิศไปบน ยามนั้นอินตาต๋นบุญกว้างจึงจะอ้างกำไปว่า เมื่ออยู่โลกใต้ ตุ๊กข์ยากไร้อนาถา มีศรัทธาองอาจบ่ได้ใส่บาตรเตตาน เต้าใจ๋หวานต้านกล่าวตักเตือนเป่าหื้อเศร้าเลือน จึงใค่ฮู้แจ้งไขว้สัญญาว่า ภิกษุมากุมเข้ารอดเรือนเจ้าตังหลาย จุ่งขงขวายไหว้วาดมาใส่บาตรเตตานเอา ภิกขาหารข้าวน้ำวัตถุพร้อมปัจจัย ด้วยกำไขเก้าจี้หื้อแจ้งตี้สัญญาณ บุญนั้นนาบ่พากั๋นไต่จากเมืองคน จึงเอาต๋นเมือเกิดจั๊นฟ้าเลิศไปบน เนรทานเหย ตรัสนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ อันมีนางนาคกัญญาได้หมื่นเป๋นบริวาร เข้ามาสู่สถานพระธาตุหวังจักอภิวาทปู๋จามหาเถร จึงจะถามได้ว่า เตวบุตรต๋นใดมาก่อนหน้าจัก แม่นหนอ พระอริยเมตไตรจะเลิก คุณอินตาจึงตรัสต่อว่า หาบ่ใจ้หนอ พระมุนี พระมาลัยสังกามีบ่แล้ว ต๋นแก้วจึงจะถามด้วยกำงามแถมเล่าว่า ย้อนบุญเก่าสังสาจึงปามาหื้อเกิดในจั๊นฟ้าเลิศไปบน ยามนั้นคุณอินตาต๋นอยู่ฟ้าจึงจอบตอบกำจากกำไปว่า มันอยู่ในเต็ดตองโขงเขตห้องลังกา มีศรัทธาผ่องแผ้ว ในคุณแก้วตังสาม มีเจตนางามสะอาด ไปสู่พระธาตุเสียงสี เอาดอกกรรณิการ์ดีน้อมไหว้ อธิษฐานไขว้ตวยตาย เอาหัวใจ๋ตั้งไว้ตางเตียนไตรปู๋จา เอาเกศาเกศเกล้าแตนดอกเหล้า เอาบุญเอาตาหนุนว่าแวน ตั้งต่างแต้นโคมไฟด้วยใจ๋ใสสะอาด ปู๋จาพระธาตุเจียงเจน กันดับกลิ่นเมื่อยมางจากโลกกว้างเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศไปบนนี้แล ตรัสนั้นมาแถมเล่า ยังมีเจ้าเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้แสนนึ่งเป๋นบริวาร ก็มาสู่สถานพระธาตุเปื้อจักอภิวาทปู๋จามหาเถระเจ้าหั้นแล้วเล่า สงสัยจึงจะไขถามข่าวกับต๋นเท้าอินตา ว่าเตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสวรรค์ รัศมีโสภณผ่องแผ้วลอย ว่าแม่นต๋นแก้วอริยเมตไตรและกา ยามนั้นอินตาเจ้าฟ้าจึงน้อมหน้าจะไขแก่พระมาลัยเป๋นเจ้าว่า ต๋นนี้ก็ยังบ่แม่นหนอเน่าโพธา ในอันติตาเมื่อก่อนมันอยู่บ่อนเมืองคน ตุ๊กข์ทะรนกั้นอยาก บ่เว้นจากศีลธรรม ใจ๋บ่ฮึกดำหยาบ เว้นจากบาปจุอันอัน ยังมีในวันนึ่งไส้ มันก็ไปสู่ตาอาบเป๋นตี้ราบดอนทราย กั๋นหันทรายไหลเข้าผ่องแสงส่องต้องเอาใจ๋มี วรรณะไวยวาดเป๋นดังจาดเงินจา มันจึงเอามาก่อกองเป๋นเจ้าเจดีย์ สัตตามีผ่องแผ้ว น้อมไหว้แล้วเอาปู๋จากั๋นดับขันธา ก้อยขาดจีวิตขาดเสียต๋น บุญอันนั้นบันดลมาหื้อเกิดบนห้องเลิศตาวติง ยามเมื่อเตวบุตรต๋นนั้นมารอดแล้วในข่วงแก้วจุฬามณี ก็อัญจุลีน้อมไหว้ครบถ้วนไขว่สามหน จึงถอยหนคดออกไปนางไปนอกต๋ามเปิงควรแห่งต๋น ก็มีวันนั้นแลนา เนติตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุปัทมะมาลัยเก๊า ก็บังคมสมเร็จเสด็จ นะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนาจื้อว่ามาลัยเก๊า เตสน์เตสนาโดยท่านพระมหาเกรียงไกร กิจวัฒโน วัดพระธาตุเจ้าศรีจอมตอง ได้เตสน์เตสนาจบลงไป เจ้าภาพกั๋นก็มีนายสุวิทย์ ปี้หนานสุวิทย์ นางมาลี เรือนคำ พร้อมด้วยคณะ เอาสวยดอกกับรายจื้อขึ้นไปประเคนหื้อท่านมหาบุญ บนหมด ท่านพระมหาขวัญ หรือว่าท่านมหาเกรียงไกรนี่ เดือน 4 นี่เปิ้นอย่าไปอยู่ขวางเปาแล้วเน่อ ศรัทธาบ้านหลวงเฮา ได้ไปส่งกั๋นเน่อ เอาจื้อมาบนก่อน จื้อเปิ้นอ่านบนก่อน ได้เหมารถบัสไปกั๋นเน่อ ไก๋สักหน่อยเหมือนกั๋นนะ อ้าว เตรียมฮับปอนเน่อ ศรัทธาเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เดระ อาจจะในวันนี้ก็หากเป๋นวันดี ฤทธิอันวิเศษ ก็เหตุว่ามีมูลศรัทธา อุปาสกะ อุปาสิกาตังหลาย หมายมีนายสุวิทย์ นางมาลี เรือนคำ ศรัทธายายแก้วดี สิงห์แก้ว แม่มุกดา สิงห์แก้ว นายชัดบดินทร์ แสนคำ แม่ตาวงแปง นายสุวิทย์ นางมาลี เรือนคำ แม่แก้วมา ใจเรือน แม่เถา อุทธา นายโอกองใจ นายศรีวรรณ นางลำดวน จุมปูศรี ป้อมีเรือนปัญโญ นางสายทอง อุ่นใจจิน ร้อยตำรวจตรีประพันธ์ นางประคอง พุทธวงศ์ นายประจักษ์ มั่งมี นางยุพิน ใจสาร นายเจริญ นางจันทร์เพ็ญ ทิวรรณา อาจารย์เรวัต อาจารย์สวัสดิ์ หงตา นายเดช คำดวง นายอำนวย นางวาสนา พานิชกุล นางอรไทย ชัยอินตะ นายกิตติพงษ์ ตาแดง รัตน์ระดากุล นายอุดม นางจันทา จันดวง นางคำมูล ณศรี อัญชลี ปีดำ จันทากาวิพรหม นายภูมิพัฒน์ ตุ้มประมา นายอเนก นางกมลลักษณ์ อาทิตย์ ล้านเกียงศักดิ์ นาฬิกา นายวัลลภ นางอาลี กันทกรรม นางลาวัลย์ คำดวง นางสาวนก นกแก้ว กัน นางกุลยา ติกรเจริญสิริอนันต์ ว่าบ่ถูกก็ขออภัย บุญกุศลอันนี้ดีล้ำยิ่ง ต้านตังหลายได้เคาะกิ่งมาหื้อเป๋นตาน ได้นำเอาธรรมะมาลัยเก๊ามาถวายเป๋นตานในวันนี้ บุญกุศลนี้มูลศรัทธาตังหลาย ลางเตื้อก็จักอุทิศเตตานไปหายังญาติกาปี้น้องได้จุติไปสู่ห้องอับ ได้จุติไปสู่โลกไปนา ลางเตื้อก็จักอุทิศไปหายังปู่แถนย่าแถนเจ้ากรรมนายเวร ลางพ่องก็จักอุทิศบุญไปปายปากนา ปุญญาราศีอันนี้นา ไปฮอดเมื่อเจ๊าก็ขอหื้อเป๋นข้าวงาย ไปฮอดเมื่อปายขอเป๋นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อลาก็ขอเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋านนั้น จุ่งจักมีแจ้งแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สา